안녕하세요. 고랑몰라 써발사주 아나운서 정유진입니다. 오늘도 우리 제주어를 배워보고 제주어의 또 다른 매력을 알아볼텐데요. 늘 친구같은 두 부부께서 나오셨습니다. 안녕하세요. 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 이거 맨날 속아옵시다. 오늘은 우리 어떤 표현 배워볼까요? 오늘은 또 제주도 오면 또 빼놓을 수가 없는 것이 제주도는 우리나라의 관광도시 아니겠습니까? 그래서 관광지가 아주 많습니다. 그래서 관광지에서 쓰는 표현들을 우리가 좀 알아보도록 하겠습니다. 아주 좋네요. 제주도에 정말 유명한 관광지들이 정말 많은데 어디부터 가볼까요? 혹은 가차원지로 가. 공항서 내렸다 치고. 공항서 노련 바로 바당편들에 가면 용물이 있을게. 용물이 나옵대다. 그러시. 이제 공항에서 내려서 바로 바다 쪽으로 가면 용두암이 나옵니다. 이런 뜻입니다. 이 월정 바당 조건이 무사히 형 사람들이 멜 들이듯이 그냥 이처로 하영들 와이신 거? 이거 무슨 말인지 알겠습니까? 월정 바다 근처에 바닷가에 왜 이렇게 사람들이 많냐. 많냐. 사람 많은 걸 우리가 멜 들었다. 이렇게 얘기합니다. 멜. 멜. 멸치 멸치. 아 멸치가 들듯이. 그물로 우리가 멸치를 떴을 때 거기가 꽉 찼다 이 말이야. 그러면 그 멜들이 엄청나게 많다. 그걸 우리가 은유적으로 표현해서 하이고 멜 들었죠. 이렇게 얘기합니다. 굉장히 고급 표현입니다. 그러니까 어느 식당에 갔는데 자리가 없이 사람들이 꽉 찼어. 아이고 이 식당 가지고 멜 들었죠. 그러면 고급 표현. 옆에 있는 사람들이 인정해 줍니다. 제조어를 좀 하는구나. 조금이 아니라 이건 완전 심화반을 다 졸업한 사람이다. 이렇게 표현하면 되겠습니다. 멜 들었죠. 자 그거 이제 옛날 저 할망하르방 살아난 초집이신 네가 민석존 아니까? 아 맞아 맞아. 옛날 할머니 할아버지 살던 초가집이 있는 곳이 민속촌 맞습니까? 이렇게 표현한 겁니다. 자 그거 이제 초집주복에 간분한 정지형 삼방이형 구두리형 그대로 다이신 게 이게. 음. 이거 알아 듣겠습니까? 어 초가집 안에 가서 보니까 정지. 응 정지. 정지. 스톱. 정지. 스톱. 이거 아니고. 아니 그거 아니고. 상방. 정지와 상방이 무엇일까요? 그렇죠. 정지는 부엌. 상방은 이제 마루. 구두른 옛날에 방. 이렇게 표현합니다. 정지. 귀여운 말이죠. 네 되게 예뻐요. 부엌이 이제 정지. 상방은 마루. 오 그렇구나. 그리고 방은 이제 구두리다. 이렇게 얘기를 합니다. 그렇군요. 그것도 옛날에 굴목 짓을 때 다른 걸 쓴 게 아니라 몰똥형 쇠똥형 주서단 굴목 짓고 해놨죠. 굴목. 굴목은 또 뭐예요? 굴목 뭘로 구가. 굴목. 아 일종의 그 저. 보일러실. 보일러 보일러. 보일러실. 그러니까 옛날에는 불을 떼가지고 집을 따뜻하게 해야 되는데 그 불 떼는 곳을 굴목이라 했대요. 굴목. 아 아궁이 같은 거요? 아궁이 같은 거. 그런데 방마다 이게 하나씩 있었단 말이에요. 그리고 거기다가 옛날에는 이 불 붙일 거 지들 껴 없으니까 제주도에 소하고 말이 많았잖아요. 그럼 이제 이거 똥을 싸놓으면 이걸 말려. 그런데 이걸 갖다 와서 이걸 태워서 집을 이제 봉혼할 때 썼습니다. 가열할 때. 처음에 이제 그 살리제님인 그 솔동 짜놓은 거 솔방울 그걸로도 혹검형 짓고 해놨죠. 지들 껴는 뭐예요? 불 붙일 거. 불 붙이는 걸 지든 데는 중에 지든 데. 거고 이제 그 처음 발화시키는 이 풀을 지들커랭니다. 지들커. 지들커. 난 이제 지들커래그럽서. 이제 어린아이들은 그거 지들커랭 오고 하면. 솔방울도 주시고 당기고. 저녁이 그걸로 밥도 해먹고 굴목도 짓고 그게 낫죠. 이제야 어느 살기 좋음 속에 지비과목이자 보튼 하나 탁 눌러빈. 방도 돋아주고 밥도 해주고 스위치 탁 눌러빈 밥도 해주고 빨래도 착착 돌아가고 하이고 그 빨래에 몰려주는 것도 이 성경이죠. 개나 개나. 하이고. 정말 세상이 중요하잖아요. 난 이거 탁 눌러빈 날씨는 각시 나오는 기계나 호나 있으십니까. 아이고. 자 오늘도 두 분 복상 썩으셨습니다. 저희는 다음 시간에 다시 뵐게요. 고맙습니다. 한글자막 제공 및 자막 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 제